สวัสดีค่ะพ่อแม่พี่น้อง สวัสดี FC ทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 7 ค่ะ วันพุธที่ 7 เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะค่ะ เห็นอยู่นี่ประวัติของเลขลับน้ำโสมค่ะ เลขลับน้ำโสมเพิ่นเข้าไปวันที่ 5 ที่ผ่านมาค่ะ 845 สามตัวบน 38 ล่าง ลับน้ำโสมเข้าไปวิ่งรูดเข้าไปตัวหนึ่งค่ะ เข้าไป 8 แต่ก็เป็น 8 บน 8 ล่างเนาะค่ะ 38 ของเลขลับเข้าไป 83 ค่ะ เป็นตัวกลับ เป็นตัวกลับเนาะ เลขลับน้ำโสม ให้เบิ่งอีกงวดหนึ่งค่ะ วิ่งรูดของเพิ่นยังบ่ทันหลุด ยังมาอยู่ค่ะ เลขลับน้ำโสม วิ่งรูดเพิ่นสองงวดติดค่ะ สองงวดติด วิ่งรูดของเพิ่น มาเบิ่งแนวทางใหม่ค่ะ แนวทางใหม่ให้มาแล้ว เลขลับน้ำโสม ไผจะไปต่อกับเลขลับน้ำโสมก็เตรียมแคปหน้าจอเด้อค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทาง เลขล็อกน้ำโสม ลับน้ำโสม มันเขียนผิดอีกแล้วบ่พี่น้อง ของเพิ่นเป็นลับน้ำโสมเด้ โอ้ย ขออภัยหลายๆ วิ่งรูดค่ะ ลับน้ำโสม วิ่งรูด 1 กับ 7 สองตัวสี่หาง 16 17 73 72 ค่ะ วิ่งรูด 11 77 สามตัวสามหาง 173 717 716 ค่ะ วิ่งรูดเด่นท่อกัน 1 กับ 7 ค่ะ สองตัวสองหางเพิ่นเน้น 17 กับ 72 ค่ะ สามตัวเน้นหางเดียว 717 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับน้ำโสม แคปหน้าจอค่ะ แล้วไปต่อ จะเป็นของใคร FC ใหม่เนาะค่ะ FC ใหม่ ถ้าเพิ่งผ่านเข้ามาเห็นในคลิปนี้ค่ะ ในคลิปนี้ ถ้าชอบแนวทางเดียวกันค่ะ ในช่องของเจ๊ตาพารวย คลิปลาวพัฒนา แนวทางลาวพัฒนา ยังบ่ทันกดติดตามก็ฝากกดติดตามค่ะ กดติดตามไว้แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะ FC ใหม่เพิ่นมาเป็นครั้งแรก กดติดตามไว้ค่ะ จะได้บ่พลาดคลิปใหม่ๆของเจ๊ตาพารวย กดติดตามไว้ ชอบก็จัด ขัดก็ผ่านค่ะ บ่ชอบก็ผ่านไปเนาะค่ะ ซองสุวรรณค่ะ ซองสุวรรณ ซองสุวรรณ 845 สามตัวบนค่ะ ประวัติของเพิ่น 38 เข้าไปวิ่งรูด 4 ตัวเดียวค่ะ สองตัวไม่มาไม่เดินเนาะค่ะ ขอโทษขออภัย FC แทนซองสุวรรณค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ขออภัยแทนเพิ่นค่ะ ขออภัยเป็นอย่างสูง สองงวดค่ะ เจ๊ตาให้เบิ่งของเพิ่นกะ สองงวด ของเพิ่นกะหลุดไปเนาะค่ะ วันที่ 2 ก็หลุด วันที่ 5 เข้าหนึ่งตัวเนาะค่ะ หลุดแล้วก็หลุดเลยค่ะพี่น้อง ชัดเจน ชัดเจน หลุดแล้วหลุดเลย มาต่อใหม่ ไปต่อ ไปต่อ ซองสุวรรณแนวทางใหม่วันที่ 7 ค่ะ 2 ทุ่มครึ่ง วันที่ 7 FC ซองสุวรรณ ไผจะไปต่อกับเพิ่น เตรียมแคปหน้าจอเนาะค่ะ แคปหน้าจอไปลุ้นใหม่กับซองสุวรรณ กราบขอบบุญขอบคุณซองสุวรรณหลายๆค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ลาวพัฒนาวิ่งรูดของซองสุวรรณค่ะ เพิ่นให้มา 8 กับ 0 สองตัวค่ะ สี่หาง 84 86 04 06 เบิ้ล 88 00 ค่ะ สามตัวสามหาง 804 806 880 ค่ะ วิ่งรูดเพิ่นเด่น เด่น 0 ค่ะ เด่น 0 รอง 8 วงกลมให้ตัวเดียวคือ 0 เนาะพี่น้อง ซองสุวรรณ เน้นค่ะ 04 กับ 06 สามตัวค่ะ สามตัว เน้นสองหาง 804 806 ค่ะ ใครจะไปต่อแคปหน้าจอกับซองสุวรรณ เป็นวันพุธเนาะค่ะ ลาวพัฒนาออก เอฟซีซองสุวรรณ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ไปไหม ไปต่อ ไปต่อเป็นของใคร ของเจ้าของช่องเองพี่น้อง เจ๊ตาพารวย เป็นของเจ๊ตาเอง มาลุ้นหมู่ล่ะค่ะพี่น้อง แนวทางก็บ่เข้าสองตัวเนาะ แนวทางของเจ๊ตา วิ่งรูดค่ะ 8 เข้าแต่ 4 เนาะ 845 สามตัวบน ล่าง 38 ล่าง 38 เนาะค่ะ เข้าไป 4 พี่น้องเอ้ย เจ๊ตาเป็นแนวใด จับคู่บ่เดินบ่เข้าเนาะ กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ขออภัย เข้าไปแต่วิ่งรูดค่ะพี่น้อง ของเจ๊ตา สองงวดค่ะ สองงวดแล้ว แนวทางของเจ๊ตา จับคู่บ่เข้า บ่มี บ่มาเนาะค่ะ ขออภัยเอฟซีหลายๆ เนาะ ผู้เพิ่นเข้ามาเป็นกำลังใจ มารับชมรับฟัง เข้า เจ๊ตาพารวย เข้า 4 ตัวเดียว สายวิ่งสายรูดแล้วเนาะพี่น้อง เอามาไปใหม่ค่ะ มาไปใหม่ เว้าอ่อยๆ บ่ อันเลขบ่เข้า เป็นได มีกำลังเว้าบ่ล่ะเจ๊ตา ที่สองงวดแล้ว เป็นจั่งใดน้อเอฟซี อันซอกหาแนวใด พัฒนาสูตร พัฒนาอันแนวทางนั่น คือบ่เข้าบ่ปังว่าติ เอ้า เป็นเพียงแนวทางเนาะพี่น้อง หาอยู่ค่ะ หาอยู่ หาอยู่ อะไรก็เกิดขึ้นได้เนาะ ขอโทษขออภัย ว่าแต่หาอยู่ ซอกอยู่ บ่เข้า บ่เดิน บ่มา มื้อวันพุธนี่ล่ะพี่น้อง นี่มาแล้วค่ะ แนวทางใหม่ มีแนวเว้าต่อไปอีกบ่ แนวทางคือจั่งบ่เข้าจักเทื่อ เข้าแต่วิ่งรูดเนาะพี่น้อง ขอโทษขออภัยหลายๆ ค่ะ เอามาต่อ มาต่อรุ่นใหม่ค่ะ ไปใหม่รุ่นใหม่ วันที่ใหม่เนาะนี่ มื้อใหม่ วันที่ 7 วันพุธ 2 ทุ่มครึ่งค่ะ ไปรุ่นใหม่กับเจ๊ตาพารวย ซ่อมพิจารณาใหม่ พิจารณาซ่อมใหม่เนาะค่ะ วิ่งรูดเจ๊ตาให้ 7 กับ 9 สองตัวสี่หางค่ะ 73 72 94 95 เบิ้ล 77 กับ 99 ค่ะ สามตัว 795 973 972 ค่ะ วิ่งรูดนี่เจ๊ตาก็เด่นท่อกันเด้อค่ะพี่น้อง 7 กับ 9 เด่นเท่ากันค่ะ 7 กับ 9 วิ่งรูดเจ๊ตา 72 ค่ะ กับ 95 72 กับ 95 เน้นสองหางเนาะค่ะ สองตัวสองหาง สามตัวค่ะ 795 เอา ไผจะต่อกับเจ๊ตาพารวยก็แคปหน้าจอค่ะพี่น้อง ขอโทษขออภัยค่ะ แนวทางบ่เข้าเนาะ แนวทางใหม่ค่ะ นี่ก็ใหม่คือเก่าอีกล่ะ ลุ้นกันต่อค่ะ เป็นวันพุธ 2 ทุ่มครึ่ง แคปหน้าจอไว้ อะไรก็ไม่แน่นอนเนาะค่ะ ไม่แน่นอน เป็นเพียงแนวทางเนาะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ ลาวพัฒนา มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไป ขอให้มีโชคกลับมา ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ